ปาง เดินธรรมยาตราเพื่อก๋านศึกษา ผ่านมาตี้นี่จะไปพักป่าจ๊าอี้นะ โอ้ ละอ่อนหมู่นั้นก็พ่างกลับเข้าไปใน โยมปี้ตี้ว่ามาปะกั๋นบ่าเดี่ยวนี้ ก๋านตี้เฮาปะกั๋นนี่แสดงว่าเป๋นบุญสัมพันธ์ ทำหื้อมาปบมาปะกั๋นเนาะ เอาบุญมาฝากเน่อ อี้เนาะ ก็อู้จ๋ากั๋น โอ้ ก็ยั้งอู้หั้นเป๋น 10 นาที พวกกศรัทธา กำนี้ก็เดินออกไป เฮ้อ เท้าก็ดีขึ้นหอ มันได้ป่อยลมได้อู้เหีย ก็ดีขึ้น ก็เดินต่อไปจ๋นเถิงตี้พัก ก็คือตี้บ้านของน้องบ่าว น้องบ่าวก็คือคุณณัฐวุฒิ อยู่เย็น เป๋นคนเมืองปานตวยกั๋น เป๋นคนหมู่บ้านเดียวกั๋นหั้นน่ะศรัทธา แล้วเปิ้นก็มาทำธุรกิจตี้อันเจียงแสน โอ้ คนคนนี้อยู่บ้านเฮาก็เยียะไฮ่ใส่สวน เยียะไฮ่เยียะนา ก๊าขายอะหยังไปเนาะศรัทธา เป๋นคนตี้ขวนขวายสร้างต๋นสร้างตั๋วนะ ทำธุรกิจตี้บ้านเฮาก็หลายอย่าง สำเร็จพ่องบ่สำเร็จพ่องอี้นะ แกก็ล้มลุกคลุกคลานมา แกก็สู้ชีวิต โอ้ บางครั้งบางเตื้อบางตีนี่ก็เป๋นหนี้เป๋นสินเนาะ เพราะนักลงทุนส่วนมากมันก็มีปัญหาอย่างอี้ ก็ไปทำงานต่างประเทศก็ไป ไปขับคิดขับข่อยตั๋วแกนะ แต่สุดท้ายก็อย่างว่านะ มันบ่เถิงเวลามันเนาะ มันก็ลำบาก สุดท้ายแกก็มาทำมาหากิ๋นตังเจียงแสน ก็มาอยู่หลายปี๋แล้วศรัทธา เป๋น 20 ปี๋แล้วก้า อาตมาว่านะ ตี้แกมาอยู่ตังเจียงแสน ก็ปรากฏว่า มาทำธุรกิจเกี่ยวกับก๋านก่อสร้าง รับเหมาก่อสร้างอะหยังกั๋นมา จ๋นบ่าเดี่ยวนี้ได้มีโอกาสจับธุรกิจใหญ่ ก็จะสร้างอะหยังหลายอย่างตี้เจียงแสน มีนักลงทุนมาร่วมหุ้นร่วมทุนตวยกั๋น โอ้ เปิ้นก็มีฐานะก๋านเงินก๋านงานดีขึ้น แล้วสิ่งนึ่งตี้เฮาปบว่าเปิ้นดีขึ้นก็คือในเรื่องของจิตใจ๋ศรัทธา โอ้ เปิ้นว่านับถือครูบาอาจ๋ารย์คนนั้นคนนี้ ผมปฏิบัติธรรม ผมสวดมนต์ไหว้พระทุกวันนาตุ๊ปี้ บ่าเดี่ยวนี้ครอบครัวผมนะ ลูกผมตึงสองคน เมียผมนี่สวดมนต์ตวยกั๋นทุกวัน ก่อนจะหลับจะนอน บ่าค่ำบ่าคืนต้องสวดมนต์ก่อนครับ นั่งสมาธิกั๋นก่อน เฮาได้ฟังอย่างอี้แล้วเฮาบ่แปลกใจ๋นะศรัทธา ตี้ว่าเพราะจาใดเขาเถิงประสบความสำเร็จ ปบช่องตางทำมาหากิ๋น น้องคนนี้เล่าหื้อฟังว่า ตุ๊ปี้ ผมจ๋ำได้ ลูกคนแรกของผมไปเกิดตี้โรงพยาบาล ผมเหลือตังค์อยู่ในกระเป๋า 70 บาทว่ะ ตี้ไปเถิงโรงบาลนะ เหลือสตางค์อยู่ในกระเป๋า 70 บาทศรัทธา โอ้ เฮากึ๊ดตวยแล้วเฮาก็ยังมาอินดูเนาะ จากนั้นมา ผมบอกตั๋วเก่าว่า ตั้งนี้ไปผมต้องดีขึ้น ชีวิตผมต้องดีขึ้น ลูกผมจะต้องบ่ลำบากอย่างผม แกก็มีความมานะพยายามขวนขวายหาโอกาสตางธุรกิจจ๋นก้าวขึ้นมาเป๋นคนตี้อยู่แถวหน้าคนนึ่งในอำเภอเจียงแสนบ่าเดี่ยวนี้นะศรัทธา ในเรื่องของก๋านลงทุน ในเรื่องของก๋านสร้างฐานะ อันนี้ไปหันกับต๋า มาหันตั้งแต่เขามีเจ้าบ้านอยู่ บ่าเดี่ยวนี้ซื้อบ้านของตั๋วเก่า เถิงจะเป๋นบ้านตี้จะต้องผ่อนธนาคารอยู่ ก็เถิงบ้าน เป๋นบ้านตี้น่าอยู่ อยู่ในขอบก๋ำแปงเมืองของเจียงแสน อยู่แล้ว อยู่ใก้ๆ แจ่งหัวลิน เป๋นบ้านไม้หลังใหญ่บ่เล็กบ่เล่นศรัทธา ตี้ โอ้ ถ้าคนบ่มีบุญนี่บ่ได้อยู่ อาตมาผ่อแล้ว โอ้ ถ้าบุญบ่แป๊นี่บ่ได้อยู่ แต่พอฟังว่าสวดมนต์ไหว้พระ อาตมาขึ้นไปบนบ้าน โอ้ มีโต๊ะหมู่บูชา อย่างขึ้นไปวัดไปกุฏิพระสงฆ์เหมือนกั๋นนะศรัทธา ตี้ฮับแขกนั้นก็คือตี้ไหว้พระ ตี้ทำวัตรสวดมนต์ของเขา โอ้ อย่างอี้ก็สบายมากแล้ว คนเฮา อาตมาหันอย่างอั้นก็สบายใจ๋เลย ก็เลยตะวานี่แวะ อันอาตมาแปลกอยู่อย่างนะ เดินตางครั้งนี้ ได้เอาธรรมติดมาสามผูกศรัทธา ผูกตี้นึ่ง ธรรมมหาวิบาก ผูกตี้สองเป๋นเปตภี ผูกตี้สามเป๋นไจยะน้อย อันไจยะน้อยนี่อาตมาหยิบซวะหยิบซองเฮาว่า เฮาจะเอาไปเยียะหยัง ธรรมอันนี้อี้เนาะ มันจะได้เตสน์ไหนนี่ฮะ บ่ได้เตสน์ก้า จะมาถ้าเปิ้นก็เอาไปเตสน์ขึ้นบ้านใหม่หยังก้าหยังก้าเอกอะ แต่ไปนอนป่าจ๊าเฮาก็บ่ได้ใจ๊ก้าอี้นะ แต่หยิบซวะหยิบซองสามครั้งนะ แต่สุดท้ายก็หยิบมาตวย เป๋นว่านี่ตะวาได้มาเตสน์ตี้บ้านใหม่ของน้องบ่าวเหียว่ะ แล้วบ่าคืนตะวานี่ก็มาเตสน์ตี้สำนักงานใหม่ของเปิ้น วันนี้เนาะ เปิ้นขึ้นสำนักงานใหม่วันนี้ ตะคืนมานอนหื้อเปิ้น แล้วตะเจ๊านี่ก็สวดมนต์ สวดมนต์บ่ปอ เตสน์แหมรอบนึ่ง เพื่อจะหื้อเป๋นสิริมงคลกับอันสถานตี้ของเปิ้น เพราะธรรมไชยะน้อย ธรรมเนี่ยเปิ้นถือว่าเป๋นธรรมตี้ไล่ภูตผีปีศาจ ไล่สิ่งอัปมงคลออกจากบ้านจากจอง แล้วก็ทำหื้อสิ่งมงคลมันเกิดขึ้น อันนี้ก็ได้ทำหื้อน้องบ่าวไปเนาะ จากนั้นอาตมาก็เดินออกจากบ้านของน้องบ่าวต๋ามเวลาปกตินะ บอกเขาว่า เออ ตุ๊ปี้จะไปแล้วนะ บ่ต้องห่วง บ่ต้องส่งนะ บ่ต้องส่ง อ๋อ เถิงนี่ปอละ เขาถวายจังหัน ถวายอาหารเจ๊าแล้วก็หื้อศีลหื้อปอนเรียบร้อยกา เจิมป้ายหื้อเรียบร้อยแล้วก็ออกเดิน ศรัทธา ออกเดินจากบ้านเขา ออกมาก็บอกบ่ต้องส่งตุ๊ปี้เนาะ อยู่ในบ้านนี่ละ ก็เดินออกมา ก็ปะ ก่อนจะออกมานี่ปะสายโยมคนนึ่ง เปิ้นฟังไลฟ์สดของอาตมา บอกว่าอาตมาอยู่ตี้เจียงแสน เปิ้นก็มาหาบ้านคุณณัฐวุฒิ อยู่เย็นหั้น ก็เลยได้อู้จ๋ากั๋น คนคนนั้นเปิ้นก็ โอ้ ใจ๋ดีใจ๋งาม ติดต๋ามถ่ายทำเรื่องราวของอาตมาระยะนึ่ง แล้วเปิ้นก็เดินกลับไป อาตมาก็เดินต่อมา ไปแวะป่าจ๊าบ้านเจียงแสนน้อยเหียกำ เพราะว่าก๋างคืนตั้งใจ๋จะไปนอนหั้น แล้วบ่ได้นอนสักกำ เออ พอปะป่าจ๊าก็แวะไปแอ่วในป่าจ๊าเหียกำ ไปผ่อ โอ้ เสียดายบ่ได้นอนก๋างคืนสักกำ เออ ไปผ่อต๋อนก๋างวันเปิ้นน่านอน ศรัทธา เป๋นมีธาตุเก่าอยู่สองหลัง แล้วก็มีเมรุ มีหยัง มีต้นไม้ มีหยังตี้ถือว่าน่านอน แต่ว่าห้องน้ำห้องท่าบ่มีน้ำเนาะ ถ้านอนก๋างคืนก็ลำบากอยู่ บ่มีน้ำ บ่มีไฟอย่างนี้นะ แต่ก็บ่เป๋นหยังอี้นะ ถ้าเถิงว่า ถ้ามาเถิงหั้นก็ถือว่านอนได้ เพราะเฮาก็มีน้ำสำรองติดตั๋วเฮามาอยู่แล้ว บ่มีปัญหาหยัง หลังจากออกจากป่าจ๊ามา อาตมาก็เดินถนนสายอันเจียงแสนมาเจียงของ เดินไต่ตางมาเรื่อยๆ ศรัทธา เดินมาจ๋นเถิงเวลา 11 โมง 11 โมง 45 ก็เลยมีโยมเปิ้นนิมนต์ไปฉันตี้ร้านอาหารข้างตางเนาะ โอ้ ก็มีอยู่เกือบจะเป๋นร้านสุดท้ายแล้วก้า 11 โมง 45 จะหมดเวลาแล้ว ก็ได้ไปฉันตี้หั้น ฉันเพลตี้หั้น ฉันเพลแล้วก็ออกเดินตางเลย เออ บ่ได้พักผ่อนนะ ก็ออกเดินตางต่อมา ออกเดินทางผ่านมา ผ่านปั๊มน้ำมันปั๊มนึ่งก็ โอ้ ปั๊มน้ำมันนี่ โอ้ อันคนบ่าเดี่ยวนี้บ่ใค่นี้กั๋นละเนาะ อี้เนาะ หันกั๋น ปั๊มน้ำมันนี่หันรถอยู่หั้นคันเดียวเติมน้ำมันนี่นะ โอ้ คนบ่าเดี่ยวนี้เศรษฐกิจก็นักแก่แล้วเนาะ ปั๊มน้ำมันก็สีหมองสอยไว้นะ อาตมาก็หันรถสีแดงเนี่ยไปจอดเติมน้ำมันหั้นคันนึ่ง อาตมาก็เดินก๋ายมา ก๋ายมาเรื่อยๆ เออ พอก๋ายจากปั๊มน้ำมันมาหั้นหน้อย ก็ก่อนจะเถิงแยก จะไปอัน แยกตี้จะอันไปเจียงของเนี่ย ศรัทธา พอดีหันไปตางขวามือข้ามถนนตางปู๊นว่า โอ้ อันนั้นอย่างกับป่าจ๊าโลอี้นะ ต๋อนนั้นมันต๋อนเที่ยงฮ้อนๆ ละ ศรัทธา ต๋อนเที่ยงวันแล้ว อาตมาก็เลยว่า เออ ต๋อนนี้มีปะป่าจ๊า แล้วไปพักตี้ป่าจ๊าดีกว่า ก็เดินไปหั้น เออ ปรากฏว่าบ่ใจ้ป่าจ๊าสักกำ เป๋นศาลเจ้าตี้ มีฮูปงูอยู่ก๋างหั้น ถ้าจะเป๋นเจ้าตี้ เจ้าป้อพญางู เออ พญางูหับปาก พญางูอย่างเปิ้นสักอย่าง เจ้าป้องูใหญ่อี้เนาะ เนาะ เปิ้นถ้าจะปะงูใหญ่แถวนั้น เปิ้นก็เลยสร้างอัน สร้างเป๋นเจ้าตี้งูอยู่หั้น แต่ว่ามีศาลา มีหยังใจ๊ได้ ศรัทธา เออ ร่มเย็น มีเก๊าไม้ มีหยัง ศาลาก็ปูกระเบื้องจะดี เออ ขึ้นไปผ่อก็เลยปัดกวาด ก็ไปนั่งพักอยู่หั้น สักจ๋ำล่ำมีรถคันนึ่ง อาตมายังลัวะผ้าบ่แล้วดีกำเตื้อนะ ก่ำลังกวาดอยู่ มีรถคันนึ่งเข้ามาจอดหั้น เป๋นรถสีแดงตี้อาตมาหันตี้ปั๊มตะกี้น่ะ เออ เหลียวผ่อสักกำนี่นะ ตี้หันรถปั๊ม รถคันนั้นก็มาจอดหั้น แล้วก็มีคนใส่ชุดธรรมดา ธรรมดา ชุดจาวบ้านเนี่ย เดินลงมา เดินลงมาก๋ำน้ำ ก๋ำอัน บิทาเก้นเหียขวดนึ่ง แล้วก็ลิโพเหียขวดนึ่ง มาถวาย โอ้ ก็มานั่งมอดแมดลง ก็ถวายอาตมา แล้วอาตมาก็หื้อปอน แล้วก็สนทนาธรรมตวยกั๋น เปิ้นก็ถามตี้ไปตี้มา อาตมาก็เล่าหื้อฟัง ก็พอเปิ้นมีเวลาเนาะ เปิ้นก็นั่งสนทนาตวย ก็เลยได้อู้ได้จ๋าได้ไถ่ได้ถามเปิ้นว่า เปิ้นบ่ใจ้คนตี้นี่ ผมเป็นคนใต้ครับ อี้นะ ผมเป็นคนใต้ อี้นะ มาจากจังหวัดสุราษฎร์ธานี อี้เนาะ คนภาคใต้ เปิ้นก็อู้ทองแดง มาจากสุราษฎร์ธานี ก็เล่าตี้มาตี้ไป บ่าก่อนเป๋นเจ้าหน้าตี้ป่าไม้ อี้นะ แล้วก็ไปทำงานอยู่ โอ้ ไปไล่จับจาวบ้านก็บ่ม่วนอกบ่ม่วนใจ๋ เกิดความผิดพลาดในเรื่องของความปลอดภัยในร่างก๋าย โดนกระสุน โดนหยังมา โอ้ ได้รับบาดเจ็บ ก็มากึ๊ดว่า โอ้ ถ้าเฮาเป๋นหยังไป ป้อแม่ก็จะลำบากนะ ก็เลยได้ลาออกจากป่าไม้ ศรัทธา ก็มีรถเก่าอยู่คันนึ่ง ปาครอบครัว ปาลูกปาเมีย ขับรถขึ้นมา มีตังค์ติดตั๋วบ่เต้าใด ขึ้นมาตี้เจียงแสนมา มาฮับจ้างอ้างบ่าย มาเยียะก๋านอยู่ตี้เจียงแสนอยู่ โอ้ บ่าเดี่ยวนี้สร้างเนื้อสร้างตั๋ว ผม บ่าเดี่ยวนี้ผมมีลานมันอยู่สองสามตี้วะ ทำธุรกิจทราย ทำธุรกิจก็ไอ้อย่างหมู่นี้ อยู่หลายจุดหลายบ่ออี้นะ โอ้ เฮาฟังแล้วก็ โอ้ เนี่ยกะ เป๋นเจ้าของธุรกิจบ่ฮู้กี่อย่างนี่นะ แต่งตั๋วอย่างเอี้ยนะ อี้นะ โอ้ โยมนี่สุดยอด สุดยอดเนี่ย เออ ลูกน้องก็เป๋นร้อยพู้นกะ ครับ อาจ๋ารย์ อี้วะ ผมมีรถแมคโคร มีรถอันตัก รถหยัง โอ้ เปิ้นก็เล่าหื้อฟัง เฮาฟังแล้วใจ๋ โอ้ โยม อันนี้มันเป๋นบุญนะเนี่ย บุญของโยมเนี่ย โยมนี่แสดงว่าเป๋นคนตี้สร้างบุญตี้เจียงแสนมาก่อน เถิงได้มาเจอสิ่งนี้ตี้เจียงแสนเนี่ย โยมอยู่ปากใต้อาจจะบ่ประสบความสำเร็จ แล้วมาประสบความสำเร็จตี้เพ่ อนุโมทนาตวยเน่อเนาะ ก็อู้จ๋ากับเปิ้นไป โอ้ ละก่อนตี้เปิ้นจะไป เปิ้นว่า ก็เดี๋ยวผมจะมาหาอาจ๋ารย์แหมเน่อ เดี๋ยวผมไปฮับเปื้อนผมก่อน เดี๋ยวจะปาเปิ้นมาหาอาจ๋ารย์ ผมอยากจะหื้อเปิ้นได้มาอู้มาจ๋ากับอาจ๋ารย์วะ เออ ซึ่งอู้ตวยกั๋นบ่เมิน เปิ้นก็อู้ถูกใจ๋กั๋นเนาะ เออ แหมอาตมาก็เลยนั่งรอเปิ้นอยู่หั้น นั่งสมาธิไปก็หลับไปพ่อง นั่งสับประงกไปพ่อง จะนอนก็อายเปิ้น กั๋วเปิ้นมาใส่ปะใส่นอนหั้น หลับขนอึกๆ ก็อายเปิ้นกั๋น ก็นั่งหลับไป โอ้ สักจ๋ำลำเปิ้นมา ใจ๊เวลาสัก 30 นาที พวก ก็เปิ้นก็มา เปิ้นว่า โอ้ ผมอันพอดีไปฮับเปื้อน แล้วก็ลวดกิ๋นข้าวกิ๋นป๋ากั๋นอยู่ อาจ๋ารย์มาจ๊าหน้อยอี้นะ เออ ถ้าเฮาจะงีบสักงีบก็ได้งีบอยู่นะ ถ้าเปิ้นไปแล้วเฮาพักเนี่ย เฮาก็กั๋วเปิ้นมาเร็วนะ ก็เลยได้นั่งงีบไปต๋ามนั้นนะ บ่ได้งีบเตี้ย ศรัทธาเฮ้ย นั่งสับประงกบ่ได้ อันเปิ้นก็มานั่งอู้ตวย โอ้ คุณโลดมานั่งอู้ คนนี้ก็บ่ใจ้คนเจียงแสนแหมเมาะ เป๋นคนจากตากจากหยังปู้นนะ ก็อู้กั๋นไปอู้กั๋นมา อู้ถามคนนั้นคนนี้ ก็ต่างคนต่างฮู้จักกั๋น โอ้ เปิ้นก็ฮู้จักนักก๋านเมือง ฮู้จักคนใหญ่คนโตแถวลำปางจัดนักนะ ถามคนนั้นก็ฮู้จัก คนนี้ก็ฮู้จัก โอ้ อู้กั๋นไปอู้กั๋นมา ก็ถูกคอถูกอกถูกใจ๋กั๋น เออ แล้วก็หลังจากนั้นอาตมาก็เลยได้อู้กับคุณอัน คุณโลดว่า เออ อันเฮาถ้าจะมีบุญวาสนาอย่างเดียวกั๋นเนาะ เถิงได้มาปบมาปะกั๋น แกก็บอกว่า ผมก็กึ๊ดอย่างอั้นนะอาจ๋ารย์ ผมมาหันอาจ๋ารย์ปุ๊บก็เหมือนกับคนตี้เกยหันกั๋นมาก่อนเหมือนกั๋น แล้วก็อู้หื้อฟังหลายเรื่องว่าแกเนี่ยมาอยู่ตางเพ่นี่ แกได้พระดีๆ พระ แกชอบพระเนาะ พระเครื่อง แกบอกว่า พระเครื่องของผมนี่มีเยอะนะอาจ๋ารย์ เฮาก็ขอสักองค์นี้ก็ได้นะ ว่าเล่นแกนะ อาตมานี่บ่มีสักองค์เนาะ ศรัทธา อันโยมบ่ได้พกเลยนะ เออ ดีละ โยมนับถือจะถือก็พกไป ผมได้พระดีๆ มาหลายองค์ อาจ๋ารย์ได้เป๋นชุดก็มีนะ อี้นะ โอ้ ดี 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 มันเป๋นบุญของโยม ก็อู้จ๋ากั๋นสนทนากั๋นหลายเรื่อง แกก็บอกอู้ว่า แกกว่าจะมีวันนี้ศรัทธา บางวันนี้ลำบากจ๋นแทบตี้จะบ่มีตังค์ส่งรถอะ บ่มีตังค์ส่งรถ กึ๊ดว่าเปิ้นจะยึดอยู่แล้วอี้นะ เออ ก็พอดีว่าไปหาครูบาอาจ๋ารย์ ซึ่งบ่อยากจะไปหาด้วยซ้ำไปอะ มีคนจวนไปว่า ไปหาเปิ้นแล้วเปิ้นก็ตวยว่า โอ้ โยมจะดีขึ้นเน่อ จะโจคดีอย่างอั้นจะอี้เนาะ แล้วก็เปิ้นก็ถ้าจะได้เลขได้หยังมาตวย เปิ้นก็เลยซื้อเลขว่า ซื้อเลขซื้อหยัง เอา ถูกเลข ก็ถูกบ่นักบ่หนาศรัทธา ปอได้อันไปจ่ายก้างวดรถว่ะ ปอได้จ่ายก้างวดรถ ความจริงนี่แกบอกว่าก้างวดรถแกบ่มีแล้วนะ แกจะหื้อเขายึดแล้ว แกจะบ่อยู่แล้วอี้ แต่สุดท้ายก็มีบุญจ้วยแกไว้หอ และต่อจากนั้นมาก็ปรากฏว่าแกจะไปพบโอกาสพิเศษนะ ได้ไปทำงานพิเศษอย่างนึ่ง แล้วก็ได้เงินได้ทอง ก็แกงานตี้แกก๊าขายน่ะ แกก๊าขายรถเนาะ แกไปจับโจคจับดวงจะใดบ่ฮู้ คนตี้เปิ้นขายรถขายลาเปิ้นไว้ใจ๋แก ก็เลยมอบรถทั้งหมด เป๋นบ่ฮู้กี่คันน่ะ หื้อแกเป๋นคนตี้เอานำไปขาย แกก็ได้กำไรจากตรงนั้นมา จากนั้นชีวิตแกก็ดีขึ้น ดีขึ้น อาตมาก็เลยถามว่ามันเกิดจากอะหยัง โยมลองย้อนหลังไปผ่อลอ โยมเป๋นคนนิสัยจาใด แกก็บอกว่า ผมเนี่ยเป๋นคนตี้บ่ลืมคุณคนนะอาจ๋ารย์ ผมจ๋ำได้ว่ายามน้อยเนี่ย มีคนตี้เอาเสื้อผ้าหื้อผมเนี่ย ครอบครัวผมนี่ใส่เสื้อผ้าจากบ้านคนจีนคนนึ่งตี้เปิ้นมีตังค์ ผมเป๋นคนจีนเหมือนกั๋นนะ แต่ผมเป๋นคนจีนตี้ตุ๊กอี้หว่า อาศัยเสื้อผ้าจากบ้านเปิ้น ผมบ่ลืมบุญคุณเปิ้น ผ ผมจะกลับไปแอ่วหาเปิ้น ผมจะเล่าเรื่องนี้หื้อเปิ้นฟังเกือบทุกปี๋ โอ้ แล้วก็หลายๆ เรื่องตี้แกเล่าหื้อฟังนี่ ปรากฏว่าแกเป๋นคนดีอะ ศรัทธา แกเถิงได้เจริญรุ่งเรือง กับโยมน้องวราธรแหมคนนึ่งตี้เป๋นเจ้าของร้านมัน เจ้าของร้านซื้ออันข้าวโพดอะหยังต่างๆ เจ้าของบ่อทราย เจ้าของต้าทรายเนี่ย ซึ่งทำธุรกิจร่วมกั๋นกับคุณโรจน์นี่แหละ แกก็เล่าหื้อฟังว่าแกมีแม่อายุ 80 ป๋าย มีป้ออายุ 80 ป๋าย แม่แกเพิ่งเสียชีวิตไปเมื่อบ่เมินมานี้ ป้อก็อยู่ตวยแกอยู่ แกแป๋งบ้าน ซื้อตี้แป๋งบ้านหื้อป้อหื้อแม่ ดูแลป้อแม่ตลอดเลยว่ะ แล้วบ่าเดี่ยวนี้ปี้บ่าวน้องบ่าว ปี้สาวน้องสาวก็มาอยู่ตวยกั๋นเพ่หมด แกก็ดูแลอุปัฏฐากอุปถัมภ์ทุกๆ คน เฮาก็ว่า โอ้ โยม อาตมาบ่แปลกใจ๋นะ ตี้ว่าทำไมคุณทั้งสองเนี่ยถึงเจริญรุ่งเรือง เพราะตึงสองคนเนี่ยมีความกตัญญู แค่ความกตัญญูจบเลยนะศรัทธา ความกตัญญู ถ้าคนใดก็ต๋ามมีความกตัญญูกตเวทีนี่เจริญ เจริญแน่นอน เจริญแน่นอน บ่มีจะตกต่ำไป ความกตัญญูกตเวทีเป๋นเครื่องหมายของคนดี ศรัทธา นิมิตตังสาธุรูปานัง กตัญญูกตเวทิตานัง เนาะ ความกตัญญูกตเวทีเป๋นนิมิต หรือว่าเป๋นเครื่องหมายของคนดี คนตี้เป๋นคนดี คนตี้เจริญรุ่งเรือง อาตมาคิดว่าต้องมีเรื่องนี้เป๋นเรื่องแรกก่อนเนาะ เอา วันนี้อู้กั๋นสัพเพเหระนะ ศรัทธา อู้กั๋นมาเถิงตรงนี้แล้วก็เช็คเวลาอยู่ บ่าเดี่ยวนี้เป๋น 19 นาฬิกา 42 นาที แต่ว่า 19 นาฬิกา 42 นาทีนี้ ศรัทธาตังหลาย บ่าเดี่ยวนี้ตุ๊ลุงยองเฮ้ย ตุ๊ลุงอยู่ในรายก๋านอยู่ก่อ ตุ๊ลุง บ่าเดี่ยวนี้ผมจะเปิดอันสายไปตางลำปาง เพราะฉะนั้นนี่ บ่าเดี่ยวนี้ผมจะส่งรายก๋านคืนหื้อตุ๊ลุง เดี๋ยวผมจะลาศรัทธาตางอัน ตางเจียงใหม่ ตางอะหยังตี้เปิ้นฟังก่อนเนาะ ก็ศรัทธาตี้ฟังตางเจียงใหม่ ตางเจียงฮาย ตางตี้ไหนก็ดีเนาะ ช่วงนี้อาตมาภาพจะขอโอกาสลาศรัทธาไปก่อน แล้วก็จะอู้กับศรัทธาตี้จังหวัดลำปางเหียก่อน แล้วจะใดถ้ามีโอกาส ถ้าตุ๊ลุงเปิ้นถวายเวลามาแหม ก็จะได้เข้ามาแหมใหม่เนาะ ตอนนี้ก็ขอหื้อศรัทธาญาติโยมทุกผู้ทุกท่าน ทุกผู้ทุกคน ตี้ติดต๋ามฟังรายก๋านอยู่ในขณะนี้ มีความสุขความเจริญ อาตมาสมาทานธุดงควัตร ธรรมยาตราเพื่อก๋านศึกษามา บุญกุศลตี้อาตมาจะพึงได้ทุกอย่างทุกประก๋าน ก็ขอมอบหื้อศรัทธาญาติโยมจุผู้จุคน ได้บุญได้กุศลเต้าตี้อาตมาได้ทุกอย่างทุกประก๋านเนาะ อายุ วัณโณ สุขัง พลัง เอ้า ศรัทธาญาติโยม ปี้น้องจากตางลำปาง แม่ยายพร ร่วงบัวแดง สันกำแปง เอ้า อู้เลยแม่ยายพร เออ ถามหาต๋นบุญน่ะ เออ ต๋นบุญกา ต๋นบุญกา ต๋นบุญไปเจ็บตี๋นเนี่ย บ่าหยัง เจ็บตี๋นนี่บ่ใจ้ต๋นบุญแล้ว เดี๋ยวไปได้อยู่อ่ะ ใช่ค่ะ เอ้ย ยายพรบ่ส่งยามาหื้อตุ๊อะ ฮะ เจ็บตี๋นเจ็บหยังก็ไปได้อยู่ เออ ก๋านเอากะ ก๋านเอากะ เออ ขอบคุณเนาะ เป๋นก๋ำลังใจ๋หื้อกั๋นเนาะ ยายพร จะปั๋นกั๋นคนน้อยกับปี้น้องลำปางก่อนนะ เปิ้นโทรมานี่เนาะ เออ จ้า เดี๋ยวจะไป จ้า พักสายยายพร จะส่งสายไปลำปางก่อนเนาะ สาธุ เจริญปอน แม่ย่า ตะกี้บ่ได้ฮับสายย่า เจ้าย่า ก๋ำลังใจ๋เจ้าทุกเย็นเนาะ ตะกี้บ่ได้อู้ โอ้ นะกะ อู้ต๋อนนี้ก็ได้เนาะ เจ้า มันบ่ได้อู้เมิน เออ สาธุ สาธุ เป๋นก๋ำลังใจ๋ทุกเจ้าทุกเย็นเนาะ ขอบคุณอี่แม่นะ ฟังกั๋นไปเนาะ วันพูกบ่าเจ๊าก็ได้เข้ารายก๋าน 5 โมงเกิ่งเนาะแม่เนาะ จ้ะ 5 โมงเกิ่งเถิง 6 โมงเนาะ เจ้า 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 เจริญปอน เอ้า ปี้น้องตางลำปาง ตะกี้นั้นเป๋นรวมมิตรเนาะ อู้ไปตางเจียงใหม่ เจียงฮาย ละปูน ปี้น้องตางเวียงป่าเป้า คับเขวนะ ปี้น้องตางเจียงแสนก็ฟังอยู่ ฉะนั้นก็บ่ได้ตั๊กปี้น้องตางลำปางเต้าใดนะตะกี้ แต่ก็ถือว่าได้ยินตวยกั๋นเนาะ วันนี้เข้ารายก๋านมาจะได้บ่สวดมนต์นี่นะ เนื่องจากว่ามันติดกับรายก๋านตี้ตางเจียงใหม่ ละปูน ตางคลื่นสีขาวตวยเนาะ เอา ต๋อนนี้เปิดโอกาสเปิดเวลาแล้วนะ ใผจะโทรเข้ามา 0808844173 เนาะ เอา โทรเข้ามาได้ แม่ย่าแม่ยายตังหลาย แม่ยายตุ๊มา โทรมาบอก ไลน์มาบอกเนาะ ว่าฟังอยู่เนาะ อี้นะ เออ ฮัลโหลเจ้า เจริญปอนแม่จินดา ชัยยามี เจ้า ได้ยินเสียงแล้วจุ่มใจ๋ จุ่มอกจุ่มใจ๋ จุ่มใจ๋เนาะ มาหา เปิ้นมาหาเจ้า เจ้า สาธุ อี่แม่รอดก็ปะกั๋นเนาะ เดือนมีนา เจ้า เดือนมีนา เอ้า บุญ เจ้า เดี๋ยวปะกั๋นเนาะเจ้า เจ้า บุญฮักษาอี่แม่เนาะ เจ้า เจริญปอน สาธุเจ้า เจ้า ขอหื้อบุญฮักษาต้านมหาเหมือนกั๋นเนาะเจ้า เจ้า ขอบคุณ ขอบคุณ เจ้า เอาละ เอาละ สลับสายก่อนเนาะแม่เนาะ เปลี่ยนสายไป แม่ยิ่ง เจริญปอน โยมแม่ยิ่ง วงแก้ว บ้านหนองลม ไหว้สาเจ้า อ้าว ว่าเลย ใค่หัวมันหยัง ได้ยินเสียงก็ใค่หัว ฮะ วันนี้บ่ได้เล่าเรื่องตลกเลย โอ้ เสียงเตี๋ยว โอ้ วันนี้อิด อิด อิด ตึงอิดตึงวันนะ อี่แม่เนาะ มันเดินตึงวันก็อิดตึงวัน บุญเฮานักเหนือไปปะใส่คนบุญตึงนั้น โอ้ นั่นกะ นั่นกะ ดีใจ๋นะ ดีใจ๋ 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 โอ้ เขาก็ดูแลดีนะ เขาดูแลดีกะ เนาะ คนใจ๋ดีตึงนั้น นั่นนะกะ โอ้ ป้อเลี้ยงเอี้ยงคำตึงนั้นนะ จะหื้อผมจ้วยหยังก็บอกว่า โอ้ บ่มีหยัง บ่อี้ก็ปอแล้ว อี้เนาะ อยากหื้อตุ๊จ้วย ตะกี้บอกลูกบ่าวว่า ตุ๊จะกลับมาวันใดบ่ฮู้แน่ ถ้านี่ก็มาแวะไม่ได้ ไปกะแวะอยู่แล้ว จ้ะ บอกหื้อนิมนต์ตุ๊ไปบ้านเลย เออ ดีแล้ว ดีแล้ว เอาละ จะปั๋นกั๋นคนน้อยกับแม่บัวขีก่อนนะแม่นะ เจ้า เจ้า สาธุ ไหว้สาเจ้า สาธุ ปลอดภัยเนาะ เจ้าแม่ เจริญปอน โยมแม่บัวขีทะโป จ๋ำจื้อได้อยู่แหละ โอ้ จ๋ำจื้อได้อยู่ก่ะ เออ จื้อเสียงโด่งดังน่ะ เดินไปเถิงไหนแล้วบ่าเดี่ยว เจียงแสนอยู่ เจียงแสนอยู่ โอ้ วันนี้มาพักป่าจ๊าในชุมชนในหมู่บ้าน เปิ้นก็ไปขออนุญาตผู้ใหญ่ โอ้ แม่หลวงเปิ้นใจ๋ดี เอาผ้าห่มผ้านวมหื้อบ้านเจ้าหนาวอาจ๋ารย์ว่ะ โอ้ โยมแม่ก็คิดเถิงอะไรหา โอ้ ดีก่ะ ขอบคุณ ขอบคุณ บุญฮักษาอี่แม่ จะปั๋นกั๋นคนน้อยก่อนนะ จะฮับสายอื่นก่อนเนาะ เจริญปอน อ้าว 7574 จากตังใด นมัสการคุณเจ้า เออ จากไหนนี่ เจดีย์แม่ครัว โอ้ โอ้ เจดีย์แม่ครัวก็ฟังได้ก่ะ ทั้งตะกี้แหละ เจ้า แม่ฟังอยู่ไง อ๋อ บัด เออ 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 ตางนั้นเปิ้นยั้งไปเนาะ เจดีย์แม่ครัวนี่ ท่านอาจ๋ารย์ ท่านพระครูวิเชียรน่ะ ตุ๊ลุงวิเชียรน่ะ เออ แม่นละ เออ อยู่วัดเจดีย์แม่ครัวเนี่ย เออ นั่นก่ะ เฮา เปิ้นฮักเฮาก่อนะ เฮาก็นับถือเป๋นครูบาอาจ๋ารย์นะ อี่แม่จื้อ เออ เกยก่ะ อี่แม่จื้อหยังนี่แม่ แม่จื้อหยัง แม่หยังก่อ แม่หยังก่อ แม่ทอง นันทชัย อ๋อ แม่ทอง นันทชัย นันทชัย เจ้า อยู่ข้างวัดเนี่ยเจ้า โอ้ อยู่หลายของเนี่ย โอ้ เดี๋ยวเฮาจะไปกราบอาจ๋ารย์ จะไปหาแม่เนาะ เจดีย์แม่ครัว เจ้า อ๋อ เจ้า แม่ก็ลูก แม่ก็เดินเถิงมาได้ลูก โอ้ ดี ดี ถ้าเฮาไป เฮาจะบอกครอบครัว เฮาจะไปหาแม่เนาะ อยู่เป๋นหลานตาบอดนั่นแหละ โอ้ ดี ดีละ จะไปแอ่วหา จะไปแอ่วหา โอ้ ดี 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 เจ้า แม่ได้ยินเสียงลูก ก็สบายอกสบายใจ โอ้ ลูก ดีละแม่ โอ้ โอ้ ได้บุญฮ่วมกั๋นเนาะ ได้ฮ่วมกั๋น เดี๋ยวเฮาจะไปแอ่วหาแม่ ไปหาตุ๊ลุงวิเชียร เฮาจะหา เจริญปอน เจริญปอน เอาสลับสาย โยมแม่ โยมแม่ปิ่นแก้ว แม่อู้ได้เลย แม่ปิ่นแก้ว อี่แม่ อี่แม่ฟังวิทยุอยู่ก่ะ อี่แม่อู้โทรศัพท์อ่ะ เออ ปิดวิทยุก่อนก่ะ อี่แม่ฟังวิทยุบ่ได้ยินเฮาอ๋อ เออ หื้อก๋ำลังใจ๋ก่ะ ฟังชัดอยู่เนาะแม่เนาะ สบายดีก่ะเจ้า สบายดีก่ะ สบายดี สบายดี หนาวก็ลมเย็นก็ เออ บ่าเดี่ยวนี้ได้ผ้าห่มตุ้มมานี่ นี่ ผ้านวมนี่โยมเอามาหื้อนี่ กูเตื้อหนาวอยู่นะ วันนี้ได้ผ้าห่มนวมได้จะห่มผ่อใช้กำกั๋น ถ้าเดินทางจะแถวบ้าน อันแถวมาลำปางแถวบ้านเฮานี่ วันตี้ 9 มีนา อ๋อ เจ้า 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 เอาละนะ จะปั๋นกั๋นคนน้อยก่อนนะ กับอาจ๋ารย์กิตก่อนเน่อ สาธุ สาธุ เออ ปั๋นกั๋นคนน้อย โอ้ ท่านอาจ๋ารย์กิตก็หลุด สายหลุดไปแล้ว อาจ๋ารย์กิตสายหลุดไป 0808844173 สายตี้หลุดไป โยมแม่รองบ้านดอนไฟเน่อ โอ้ โยมแม่น้อยมาแล้ว โยมแม่น้อยท่าโทก เจ้า ไหว้สาเจ้า เออ บุญฮักษาอี่แม่เน่อ เอา เดี๋ยวเดินเถิงไหนล่ะเจ้า เถิงเจียงแสนอยู่นะ เจียงแสนจะไปเจียงของ สู้ต่อไปเน่อ สู้ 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 สู้อยู่แล้ว สู้ต่อไป เออ สู้ สู้อยู่แล้ว ขอบคุณ ขอบคุณ โชคดี โชคดีเน่อ เดินสู้ไป เจ้า เจ้า สู้เข้าไป เดินสู้ เดินหน้าสู้ เออ เจริญปอน คนงามบ้านไร่ศิลาทอง เดี๋ยวไปว่ามัน เดี๋ยวมันจะหลง เหลิงอี้ ยังจะลอยอยู่กา ฮะ มันจะลอยนะ อ้วนอึ่งปึ่งจะลู่ลอยอยู่กา โอ้ เจ้า ไหว้สาเจ้า สาธุ สาธุ เปาะ บ่หื้ออู้นักอะคนนี้ คนนี้บ่หื้ออู้นักอะ สบายดีก่อ สบายดี สบายดี จะเป๋นก๋ำลังใจ๋หื้อ สาธุ นะ สาธุ สาธุ ไปตลอด เขาเจ้าเถิงมาลำปาง สาธุ บุญฮักษาอี่แม่เน่อ เจ้า เอาละ ลูก ก็เหมือนกั๋น เจ้า ลูกฮักษาตั๋วของ เจ้า จะสลับสายแล้ว เปลี่ยนสายไปหาแม่รองแล้ว แม่รองบ้านดอน บ้านใหม่ดอนไฟเน่อ เจ้า จ้า แม่รอง สบายดีก่อเจ้า โอ้ สบายก่ะ สบาย สบาย วันนี้ตึกไหนเจ้า ตึกเจียงแสน จะไปเจียงของ เออ จะไปเจียงของ วันพูกก็เข้าเจียงของแล้วแหม เจ้า สบายดีเน่อ บ่ต้องเป๋นห่วง สบายดี ขอให้ปลอดภัยทุกอย่างเน่อเจ้า สาธุ อี่แม่ สาธุ สาธุ เจ้า เอาละ เปลี่ยนสายก่อนเน่อ อี่แม่ เอ้า แม่น้อย แม่น้อยบัวไข วงหาร โทกหัวช้าง โอ้ อันนี้แฟนประจ๋ำมาแล้ว เสียงอยู่ไก๋เจ้ยเว้ย เออ อยู่ในห้องครัวอยู่กา หลับแล้วก้า นอนฟังแล้วอาจ๋ารย์ นอนน่ะ เขาว่าแล้ว เสียงไก๋เจ้ยเว้ย นอนหลับเนี่ยกั๋นน่ะ เออ วันตี้ 9 ไปแอ่วหากั๋นนะ 9 มีนาไปหากั๋นนะ เอาแล้วนะ บ่ตั๊กกั๋นแล้วก็ปอแล้วนะ จะเปลี่ยนสายไปนาฟานก่อนเน่อ สาธุ สาธุ เอาละ เจริญปอน แม่ยายหม่อม เอาเปิดวิทยุอ่ะ ปิดก่อนนะ เอ๊ะ อี่แม่นี่ลึกนะนะ ปิดก่อน แม่ยายหม่อมปิดยุก่อน อ่ะ ลึกอ่ะ ลึกตัดสายนะ ตึกตัดสายนะ แม่ยายหม่อมปิดวิทยุก่อน อี่แม่บ่เข้าใจ๋ระเบียบแหมแล้ว อี่แม่นี่ แม่อุ๊ยหม่อนนี่ แม่อุ๊ยหม่อมนี่นะ แม่ต้องปิดวิทยุก่อน อี่แม่เปิดวิทยุจะถ้าฟังเสียงตุ๊หั้นนี่มันบ่ใจ้นะ ถ้าต๋อนตี้เฮาฮับอี่แม่แล้วปุ๊บเนี่ย เสียงตี้มันออกหั้นเนี่ย เป๋นเสียงตี้อู้กับเขาไว้ตะกี้ปู้นแล้วนะ เพราะฉะนั้นเวลาเฮาฮับปุ๊บ อี่แม่ก็อู้กับเฮาตังเพกอะ เน่อ ป้อเอกบ่อแฮ้ว อี่ป้อโทรมาแหมใหม่ เออ เหลือแหม 2-3 นาที โทรมาตันอยู่ ป้อเอกบ่อแฮ้ว เจริญพรครับ โอ้ เจริญปอน เยียะว่าของเฮาอะ เออ สุมาเต๊อะ ไหว้สาอะ เอ๊ะ เอาของตุ๊เจ้าไปใจ๊เหีย ตุ๊เจ้าเอาหยังมาใจ๊อะ ฟังอัน อาจ๋ารย์เจริญพร ก็เลยเจริญพรเปิ้น เออ เฮาก็มีใจ๊อ่ะ อี่ป้อเอาไปใจ๊ เต็มตี้เนาะ นะ เออ นั่นก่ะ นั่นก่ะ เออ เนาะ เอาสเก็ตบอร์ดอย่างตี้ผมว่า ถ้าจะ โอ้ ดีก็จะ นั่น นั่นแหละ เออ อาจจะม่วนนี่ เขาจะได้ทำข่าวเนาะ อี่มันดีดังน่ะเนาะ เออ เป๋นห่วงอาจ๋ารย์เน่อ โอ้ ดีก่ะ ขอบคุณอี่ป้อนะ วันตี้ 9 ไปปะกั๋นปู้นเน่อ ใค่หันหน้าป้อเอกก่อนนะ ครับ ครับ สาธุป้อ โอเค โอเค บุญฮักษาอี่ป้อ เอาละ เอาแล้ว แม่ยายหม่อม มา เจ้า เออ นักก้า ตะกี้เปิดวิทยุก่อนนะ คิดถึง เออ คิดถึงตุ๊ลุงนะ เออ คิดถึงก็โทรมา สบายดีนะ สำบายดี มีใผกวนใจ๋นะ เออ เจ็บธรรมดาเนาะ ก็เดินตึงวันก็เจ็บตึงวัน จ้างมันเต๊อะ เออ เนาะ เออ เออ ปันหอมปันหาย ดี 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 บุญฮักษา บุญฮักษา อยู่กับใผบ่าเดี่ยวนี้ ใผโทรหื้อ อยู่คนเดียว อยู่คนเดียวแม่น่ะจ้ะ โอ้ แล้วใผโทรหื้อ โทรคนเดียวกา เป๋นอย่างนี้อยู่คนเดียวอะ อย่างเนี้ย กะโทรคนเดียวก็บ่าเดี่ยวนี้ เก่งอะน่ะ ฮะ เก่งอะ กะโทรได้แล้วน่ะ อย่าโทรคนเดียวได้ละ โอ้ เก่ง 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 เอาละนะ บ่าเดี่ยวนี้จะปั๋นคนอื่นพ่องนะ เขาโทรมานี่นะ เจ้า สาธุ สาธุ เจ้า อี่แม่ เอ้า โยมแม่น้อย เอามาแทรกมานี่แล้ว มา อู้เลย เจ้า เจ้า ไหว้สาพระเจ้า เจ้า เจ้า แม่ เถิงไหนแล้ว เถิงเจียงแสน จะไปเชียงของ เถิงป่าช้า เจ้า ขอเดินทางปลอดภัยเน่อ ถ้าจะเถิงป่าจ๊าเนี่ย อี่แม่จะเกียดหันว่าเถิงป่าจ๊าเนี่ย อ๋อ อยู่ป่าจ๊า บ้านนั้นหยังก่อแม่ บ้านเชียงก๋างอีกอะฮะ เออ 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 บ้านเชียงก๋าง บ้านแซวก๋าง มีความสุขความเจริญเน่อ เจ้า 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 เอาบุญฮักษาเน่อ เอ้า สรุปสายก่อนเน่อ สรุปสายก่อนเน่อ เอ้า ญาติโยมตี้โทรมา โยมแม่ยายพร ร้องวัวแดงสันกำแพง แม่ชิมก่อคา แม่จินดา ใจยามี แม่ยิ่ง วงแก้ว หนองหล่ม แม่บัวคลี่ ทะโป แล้วก็แหมเบอร์หนึ่ง 7574 นี่มาใหม่ โยมแม่จากปู๊น บ้านแม่ทอง แม่ทอง นันชัยเนาะ บ้านปู๊น เจดีย์แม่ครัวปู๊น แล้วก็อันคุณปิ่นแก้ว ศรีหมวดเกล้า แล้วก็ป้อพระอาจารย์กฤษ แต่นี้บ่ได้ฮับสายเปิ้นเน่อ แม่น้อยท่าโทก แม่สมบูรณ์ บ้านไร่ศิลาทอง แม่รอง บ้านใหม่ดอนไฟ แม่บัวไข่ วงหาร หัวโตกหัวจ๊าง ป้อเอกบ่อแฮ้ว แล้วก็ 1819 นี่บ่ได้ฮับสายกำเน่อ ก็เดี๋ยวก่อยโทรอู้กั๋นเนาะ แล้วก็แม่ย่ามอม บ้านนาฟาน แล้วแม่โยมแม่น้อยอุตุดี บ้านไฮ่นาน้อย ขอบคุณทุกเสียงทุกสาย เป๋นตั๋วแทนปี้น้องคลื่นสีขาว จาวลำปาง ฟังรายก๋านสารธรรมยามค่ำนี้ ก็ขอหื้อบุญฮักษาศรัทธาญาติโยมทุกผู้ทุกคนเน่อ อาตมาได้ธุดงควัตรมา ธรรมยาตราเพื่อการศึกษา ก็ส่งบุญกุศลหื้อศรัทธาญาติโยมทุกผู้ทุกคนได้มีส่วนแห่งบุญของอาตมาทุกอย่างทุกประการ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง นิพพานัง ปรมัง สุขัง เอาแล้ว สถานีวิทยุเรียบร้อยไปเนาะ ปี้น้องตี้ฟังอยู่ตังไลฟ์สดก็นักหนาเน่อ ขอบคุณเน่อ อาล่า ป้าบางสุพรรณ